วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงพญาผาบหลังจากตี้ยกทัพไปลุ่มแม่น้ำสาละวินฟากตะวันตก ห้ามทัพระหว่างหมู่ไตใหญ่กับหมู่ม่านสำเร็จแล้ว ปิ๊กมายังเมืองเจียงใหม่ ก็ได้ฮับก๋านแต่งตั้งหื้อเป๋นพญาผาบสงคราม แล้วก็ยังเป๋นป้อแคว่น ปกครองแคว่นหนองจ๊อม คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาผาบก่อนก่อก๋านกบฏหื้อท่านฟังต่อไป ก่อนตี้จะเล่าเถิงก๋านก่อกบฏของพญาผาบ ผมก็ขอเล่าเถิงเหตุก๋ารณ์บ้านเมืองล้านนาเฮาในสมัยนั้นหื้อท่านฟังก่อน เพราะจะได้ฮู้ว่าจาใดเถิงเป๋นจาอั้น ในช่วงนั้นฝรั่งต่างชาติตะวันตกเริ่มมีอิทธิพลรุกล้ำเข้ามาในอินเดีย พม่า เวียดนาม ลาว เขมร และสยาม สิ่งตี้สำคัญตี้สุดในสมัยนั้น ก็คือก๋านทำป่าไม้ ป่าไม้สักในล้านนาของเฮามีค่ามหาศาลยิ่งกว่าทองคำ เป๋นตี้หมายปองของฝรั่งต่างชาติตะวันตกยิ่งนัก เรื่องมีอยู่ว่า บริษัทบริติชบอร์เนียวของอังกฤษ ซึ่งอยู่ตี้อินเดีย ขอทำป่าไม้กับเจ้ากาวิโลรสเมื่อปี๋ พ.ศ. 2407 โดยหื้อหมู่ม่าน เงี้ยว มอญ ตัดมาขายหื้อบริษัท ปอเถิงปี๋ พ.ศ. 2425 กัปตัน เอส แอนเดอร์เซน กัปตันเรือสำเภาจาวเดนมาร์ก ซึ่งเป๋นเรือหลวงของสยาม จื้อเรือว่าทูลกระหม่อม ได้บรรทุกไม้สักจากอ่าวไทยไปยังเมืองลิเวอร์พูลประเทศอังกฤษเป๋นครั้งแรก ปรากฏว่าขายได้ราคาดีมาก กำไรเถิง 100 เปอร์เซ็นต์ เป๋นตี้เลื่องลือในยุโรปเถิงไม้สักในล้านนาของเฮา ซึ่งถือกั๋นว่าในสมัยนั้นมีค่ายิ่งกว่าทองคำ คราวนี้จักมากล่าวเถิงเหตุก๋ารณ์บ้านเมืองล้านนาของเฮาในสมัยนั้น หลังจากเจ้าชีวิตอ้าว หรือเจ้ากาวิโลรส ลงไปส่งส่วยยังกรุงเทพฯ ในฐานะประเทศราช เมื่อปี๋ พ.ศ. 2414 ขาปิ๊กขึ้นมายังเมืองเจียงใหม่ ผ่านมาเถิงละปูน ก็เกิดป่วยเป๋นพยาธิ ต๋ายก๋างลำน้ำปิงยังเมืองละปูน บ่เถิงเจียงใหม่สักกำ ในปี๋ พ.ศ. 2416 เจ้าวิชยานนท์ ซึ่งเป๋นเขยของเจ้ากาวิโลรส ได้แต่งงานกับเจ้าเตพไกรสร ก็ได้ขึ้นมาเป๋นเจ้าเมืองเจียงใหม่แตนในปี๋นั้น และก็ในปี๋นั้นเอง เจ้าเตพไกรสรได้เกิดลูกสาวนามว่าเจ้าดารารัศมี ก็มีในวันนั้นแล หลังจากเจ้าดารารัศมีได้ก๋ำเนิดขึ้นมา ฝ่ายอังกฤษก็คิดจะครองล้านนาประเทศ โดยเสนอเจ้าวิชยานนท์ว่า พระนางเจ้าวิกตอเรียของอังกฤษขอฮับเจ้าดารารัศมีเป๋นราชบุตรีบุญธรรมของพระนาง ฝ่ายสยามฮู้ข่าวก็ส่งราชสารเถิงเจ้าวิชยานนท์ ขอเป๋นทองแผ่นเดียวกับเจ้าเมืองเจียงใหม่ โดยขอเจ้าดารารัศมีมาเป๋นชายากับรัชกาลตี้ 5 เจ้าวิชยานนท์ก็บ่ฮู้จะเลือกอย่างใด สุดท้ายเจ้าเตพไกรสร ชายาเจ้าวิชยานนท์ก็ว่า ในสมัยป้ออุ๊ย คือเจ้ากาวิละ ได้สั่งเสียไว้ว่า ปายหน้าบ่ว่าเถิงลูกหลานเหลน หื้อจงรักภักดีกับราชวงศ์สยาม จึงขอทำต๋ามกำของป้ออุ๊ย ว่าอั้น เจ้าวิชยานนท์ก็ตกลงต๋ามนั้น ส่งเจ้าดารารัศมีไปเป๋นชายารัชกาลตี้ 5 เมื่ออายุได้เพียง 13 ปี๋เต้าอั้น ฝ่ายอังกฤษเมื่อฮู้ว่าแผนก๋านปรองดองกับล้านนาบ่เป๋นผล ประกอบกับเจ้าวิชยานนท์ก็อ่อนแอยิ่งนัก บ่เข้มแข็งเหมือนเจ้ากาวิโรรส ก็เอาเรื่องก๋านทำผิดสัญญาในเรื่องของก๋านทำป่าไม้ ก๋านสัมปทานน้ำเผิ้งนอแรด ตี้หลายเขตของล้านนาว่ามีคนอื่นยังมาทำแข่งกับบริษัทอยู่ ขอปรับเจ้าหลวงในก๋านทำผิดสัญญาในหลายสัญญา รวมแล้วเป๋นเงินเถิง 200,000 รูปี เป๋นเรื่องตี้เจ้าหลวงวิชยานนท์ปวดหัวยิ่งนัก นอกจากนั้น ฟ้าโกลานตี้พญาผาบจ้วยเหลือในครั้งก่อน ปอฮู้ว่าเจ้ากาวิโรรสสิ้นบุญ ก็ตั้งต๋นเป๋นใหญ่ในขุนยวม ตั้งเป๋นก๋องโจ๋รปล้นบ้านปล้นเมือง ในเมืองปายปางหมู ทำหื้อเจ้าหลวงกุมปัญหาล้านนาประเทศ ยังหาตางออกบ่ได้ ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวก่อนก๋านเปลี่ยนแปลงจากประเทศราชของล้านนาของเฮา จะมาเป๋นมณฑลพายัพส่วนนึ่งของสยามประเทศ ซึ่งก็นำมาเถิงก๋านก่อก๋านกบฏของพญาผาบ ยังบ่จบเตื้อครับ ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า เถิงเป๋นเจ้าจ๊างมหาเศรษฐี จื้อเสียงบ่ดีใผบ่อวดอ้าง จื้อเสียงเฮาดีเถิงต๋ายกระด้าง ก็มีคนอวดละไว้ วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ